ఏంటా ఒక ముసలమ్మని చూపిస్తుంది అనుకుంటున్నారా? ఆమె ఎవరో కాదు, మా నాయనమ్మ అనమాట. రోజు ఇలానే వాకింగ్ చేస్తూ ఉంటుంది. వాకింగ్ చేసుకుంటూ కూడా ఇలా తెల్ల పూలు కోసి కళ్ళ మీద పెట్టుకుంటుంది. నందివర్ధనాలు పెట్టేది, కానీ నందివర్ధనం చెట్టు లేకపోవడం వల్ల ఇలా తెల్ల పూలు కోసి కళ్ళ మీద పెట్టుకుంటుంది. ఎందుకంటే కళ్ళు నీళ్ళు కారటం ఆగిపోతుందంట, చల్లగా కూడా ఉంటుందనేసి అట్లా పెట్టుకునేది అనమాట మా నాయనమ్మ. నా పెద్దవాళ్ళు చెప్పే మాట అనుభవంతో చెప్తారు కాబట్టి మనం పాటిస్తే కూడా తప్పేమీ లేదు. పాటించే వాళ్ళు పాటిస్తారు, పాటించిన వాళ్ళు ఏమీ లేదనమాట. వాళ్ళు అనుభవంతో చెప్తారు కాబట్టి కొన్ని కొన్ని నిజమే ఉంటాయి అన్నమాట. మా నాయనమ్మ ఏమంటుందో ఒకసారి చూడండి. తెల్ల పూలు అని ఇక్కడికి వచ్చిన కాడ నుంచి అలవాటు అయింది. కళ్ళ పెట్టుకుంటాం, కాగే నీళ్ళు తాగుతాం.